계속해서 양천구의 우리 서두를 만나봅니다. 어서오세요. 어떤 출연자일까요? 꽉 낀 청바지 갈아입고 꽉 낀 청바지 갈아입고 거리에 나섰다 트로트를 너무너무 좋아하는 일곱 살 소애입니다. 예쁘게 봐주세요. 또 이 항민호 여동생이 나왔네. 나이 정말 참네. 아이고 몇 살이라고요? 일곱 살. 일곱 살인데 노래하러 나왔어요. 우리나라 트로트 가수 중엔 누가 제일 좋아요? 누가 제일 좋아요? 항민호 오빠가 항민호 오빠 아 항민호가 오빠 되시는군요. 아 그렇구나. 저희 프로에 나와줘서 고맙습니다. 앞으로 꿈이 뭐예요? 뭐가 되고 싶어요? 미녀하는 트로트 가수하고 싶어요. 트로트 가수가 되고 싶어요. 미녀도 할 줄 알아요? 네 어떤 거 해봐 해봐. 미녀. 바람이 분다 바람이 불어 연평바다에 얼싸선 바람 분다 얼싸졌네 하졌네 군밤이요 에헤라 트로밤이로 군나 아이고 다행이다 연평도에 바람이 불길 다행이지 난 양천구에 바람 분다니까 깜짝 놀랐는데 난 정말 비 올까봐. 뭐 딴 것도 잘하는 거 있어요? 뭘 잘해요? 동물 흉내요. 아 동물 흉내를 잘해요? 네. 또 어떤 흉내를 할 줄 알아요? 아 화나불독이랑 화나 då her이라 하난 고양이랑 하나불독 한번 해봐 어떻게 하나불독 해봐 해봐 해봐si 가! 잠깐만, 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 고양이도 해봐, 고양이. 오늘 어떤 노래 부를래요? 김연자 가수님의 10분내로. 10분내로. 여러분, 10분내로 7살이 부르는 노래입니다. 박수! 그리고 믿어줄게요. 나만 사랑한다면. 딱 한 가지만 약속해줘요. 내가 전화할 때. 그대저도 10분내로. 내게로 달려와요. 꿈을 대지 말고. 잉게 대지 말고. 여기로 새지도 말고. 영웅도 찾는 꽃이랍니다. 혼자 두지 말아요. 다같은 가슴. 가슴 가슴에. 영원치지 않는. 꽃인데. 실손대로. 여하다는. 꽃이랍니다. 혼자 두지 말아요. 다시 가슴에 여워지지 않는 꽃을 빼래요 질품대로 예! 감사합니다 오! 박수! 오! 너 나를 쉽게 봐서 그렇지 않니 너는 몰라 너무 몰라 사랑을 안 돼 네 맘대로 나를 떠날 수 없어 끝낸다면 내가 끝내 기억해 잘못이었어 너를 만난 건 너는 사람 따위 관심도 없던 거야 다만 너 네 뜻대로 모두 맞춰줄 너 하나밖에 모르는 내가 필요했을 뿐 다 돌려라 너를 만나기 전에 내 모습으로 추억으로 돌기에 내 상처가 너무 더 바랄게 다음번에 넌 누굴 살아났다면 너 같은 사랑 꼭 만나기를 감사합니다 아, 정말로는 시원하게 자라시네요 사막 his parcels 부끄러 then 배만 가 나에게 실수 같은 용기 거친 파도에도 부러지지 않게 드럭은 배지에 다시 새길 기망을 안고 달려갈 거야 너에게 너에게 그래 길은 내 모습 게을러 보이고 우습게도 보일 거야 하지만 내게 주어진 거울 운명에 나는 다시 태어나서 울 거야 한 번 더 나에게 슬픔 같은 용기 거친 파도에도 굴하지 않게 그 너의 그 대지에 다시 새길 기원을 안고 달려갈 거야 너에게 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 야, 전부 소리 들어! 넌 백성에게 구하노니 사랑하며 살지어다 대체 무슨 일을 하간데 사랑하지 않고 사랑하오 쉬었다면 늘 어떨 손냐 난 사랑하는 사람들보다 인생이 이리 잘 배진대 인생이 이리 잘 배진대 아직 사는 맘껏 다 말이야 Feel me Love me Love me 사람이라면 난 그래야 오늘 이렇게는 생각하니까 Love for love Love for love Love for love 그리하니다 사랑하며 살고 그 안에서 행복을 이루지니 나 사랑을 안하니 청년이 늦고 살아가며 그렇게 살으리라 감사합니다 잘했어요